నమస్తే అండి, వెల్కమ్ టు ప్రవీణ్ టెక్ టిప్స్. ఇవాళ వీడియో వచ్చేసరికి కదా పీసీ బిల్డ్ చేస్తున్నప్పుడు రిక్వెస్ట్ వీడియో అన్నమాట. చిన్నకి ఛానల్ సబ్స్క్రైబ్ చేసుకొని వెల్కమ్ ప్రెజెంట్ లేటెస్ట్ టెక్ అప్డేట్స్ కోసం అనమాట. ఎవరు రిక్వెస్ట్ చేసిండ్రంటే డబల్ ఎఫ్ ప్రో డేవిడ్ అనేసి అయితే రిక్వెస్ట్ చేసిండు. GTA వైసిటీ శాన్ ఆండ్రెయాస్ అండ్ GTA 3 రిక్వైర్మెంట్స్ రికమెండెడ్వి, దాని సిస్టమ్ రిక్వైర్మెంట్స్ తగ్గట్టు ఒక పీసీ బిల్డ్ చేయమనేసి అయితే రిక్వెస్ట్ చేసి సో అతని కోసం ఈ వీడియో ఇస్తున్నప్పుడు మీరు ఆన్ ద స్క్రీన్ మీద చూసుకోవచ్చు. GTA ట్రిలజీ ఉంది. సో ఇది ఈ మంత్ లోపల రిలీజ్ అవుతుంది. సో దీనికి సిస్టమ్ రిక్వైర్మెంట్స్ అయితే అఫీషియల్ వాళ్ళ వెబ్సైట్లో ప్రొవైడ్ చేసిరన్నమాట. సో ఇవి మినిమం Ryzen 5 2600 ఉండాలి, 16GB ర్యామ్, 4GB గ్రాఫిక్ కార్డ్, 45GB హార్డ్ డిస్క్ ఉండాలని అయితే వాళ్ళు రికమెండెడ్ పెట్టారు. సో ఈ స్పెక్స్ మీద అతను పీసీ బిల్డ్ చేయమన్నాడు. సో ఫస్ట్ ప్రాసెసర్ చూసుకుందాం. సో ప్రాసెసర్ వచ్చేసరికి అయితేనేమో AMD నుంచి అన్నమాట Ryzen 5 2600 అన్నమాట. ఎందుకు Ryzen తీసుకుంటున్నాం అంటే మనకి i7 2700K అట్ ప్రజెంట్ లోకల్గా దొరకలేదు, దొరికిన కూడా రేర్ సిచ్యువేషన్స్లో దొరుకుతుంది. సో అవైలబుల్ లేదు అందుకోసం అనేసి. సో 2600 నార్మల్గా అమెజాన్లో దొరకలేదు, ఫ్లిప్కార్ట్లో అయితే అవుట్ ఆఫ్ స్టాక్ ఉంది, అమెజాన్లో అవైలబుల్ లేదు. కానీ MD కంప్యూటర్స్ నుంచి ఒకవేళ మీరు ఆర్డర్ చేసుకోవచ్చు 16,000 రూపీస్కి వస్తుంది అన్నమాట. సో ఫస్ట్ ప్రాసెసర్ యొక్క స్పెక్స్ చూసుకుంటే 6 core 12 ప్రాసెసర్ అన్నమాట. గేమింగ్కి ఎడిటింగ్కి బెస్ట్ ప్రాసెసర్ అన్నమాట. సో ఓవరాల్గా క్యాచ్ ఫైల్ చూసుకుంటే మాత్రం 4MB క్యాచ్ 20MB క్యాచ్ ఫైల్ ఉంది, 65 వాట్స్ పవర్ కన్జంప్షన్ తీసుకుంటుంది అన్నమాట. దీంతోపాటు వెయిట్ స్ట్రెంత్ పూర్వ వాళ్ళు ప్రొవైడ్ చేస్తారు. 2018 రిలీజ్ అయింది, 12nm ఆర్కిటెక్చర్ మీద అన్నమాట. బేస్ ఫ్రీక్వెన్సీ చూసుకుంటే 3.4 GHz క్లాక్ స్పీడ్ అన్నమాట. టర్బో బూస్ట్ చేస్తే 3.9 GHzకి టర్బో బూస్ట్ అవుతుంది. DDR4 ర్యామ్ అనమాట. అండ్ ర్యామ్ చూసుకుంటే 2933 ర్యామ్ మెగాహెర్ట్జ్ ఉంది. సో 3000 మెగాహెర్ట్జ్ ర్యామ్ సరిపోతుంది ఇక్కడ. అండ్ ఇక్కడ చూసుకోవాల్సిందిగా దీనికి ఇంటిగ్రేటెడ్ గ్రాఫిక్స్ ఏం లేదు, మీరు సపరేట్గా గ్రాఫిక్ కార్డ్ పెట్టుకుంటేనే ఈ ప్రాసెసర్కి డిస్ప్లే అనేది వస్తుంది అన్నమాట. సో ప్రైస్ ఇంతకుముందుకు చెప్పుకున్నట్టు ఫ్లిప్కార్ట్లో ఏమో 13,000K ఉండే, కానీ అవుట్ ఆఫ్ స్టాక్ అయిపోయింది. అండ్ MD కంప్యూటర్స్లో ఉంది. ఒకవేళ మీరు పీసీ బిల్డ్ చేయాలని కూడా ఇట్లా ఈ ప్రాసెసర్ MD కంప్యూటర్స్ నుంచి మీరు ఆర్డర్ చేసుకోవచ్చు. 16,100 రూపీస్ ఏమో ఉంది. నెక్స్ట్ చూసుకుంటే మదర్ బోర్డ్ అనమాట. ఆ ప్రాసెసర్ కంఫర్టబుల్ అయిన మదర్ బోర్డ్ చూసుకుంటే B450M మదర్ బోర్డ్ అనమాట, గిగాబైట్ నుంచి. సో మెయిన్ ఏం హైలైట్స్ ఉన్నాయని అంటే ఇక్కడ మెయిన్ చూసుకుంటే 4 ర్యామ్ స్లాట్లు వస్తున్నాయి. ఫ్యూచర్లో మీరు ర్యామ్ అప్గ్రేడేషన్ చేసుకున్నా సరే కూడా ఏ ఇబ్బంది ఉండదు. నెక్స్ట్ ఇక్కడ చూసుకుంటే M.2 సపోర్ట్ ఉంది. తర్వాత 2 గ్రాఫికల్ స్లాట్స్ పెట్టుకోవచ్చు, మీరు ఫ్యూచర్ ప్రూఫ్ కావచ్చు. ఆబ్వియస్గా 1 పెట్టుకుంటారు, 1 మస్తు అయిపోతుంది, కానీ 2 స్లాట్లు అయితే ఇచ్చారు. సో ఇక్కడ మీకు RGB స్ట్రిప్ అయితే వస్తుంది అన్నమాట, లైట్ దేనికా అంటే ఏం పర్వాలేదు. బ్యాక్ సైడ్ చూసుకుంటే మీకు PS2 కనెక్టర్, USB కనెక్టర్, DVI పోర్ట్, HDMI పోర్ట్, USB 3.0 పోర్ట్స్, USB 2.0 పోర్ట్స్, ఈథర్నెట్ పోర్ట్ అండ్ ఆడియో పోర్ట్స్ వస్తాయి అన్నమాట. సో చాలా బేసిక్ మదర్ బోర్డ్ అనమాట, బడ్జెట్ మదర్ బోర్డ్ అనుకోవచ్చు మీరైతే. సో నెక్స్ట్ ర్యామ్ చూసుకుందాం. సో ర్యామ్ వచ్చేసరికి XPG 888 నుంచి అన్నమాట, DDR4 8GB 3000 MHz. 8GB ఎందుకన్నా ఇక్కడ 16GB ఉంది కదా అనేసి కూడా మీరు అనొచ్చు అనమాట. సో రిక్వైర్మెంట్లో ఇక్కడ 16GB ఉంది, మినిమం వచ్చేసరికి అయితే 8GB ఉంది. సో నేను ఏంటంటే ఒకటే స్టిక్ చూపిస్తున్నా, మీరు ఇవి 2 స్టిక్ చూసుకోవాలి అంటే క్వాంటిటీకి వెళ్ళేసి ఇక్కడ మీరు 2 సెలెక్ట్ చేసుకొని 2 ఆర్డర్ చేసుకోవాలన్నమాట. సో మీకు 2 ర్యామ్లు అయితే కావాలి 16GBకి. సో 2 తీసుకుంటేనే మీకు బెటర్ పర్ఫార్మెన్స్ వస్తుంది అయితే నా అడ్వైస్ అన్నమాట. సో 3030 రూపాయలు ఉంది, సో ఆర్డర్ చేసుకోవచ్చు ర్యామ్కి అయితే. నెక్స్ట్ స్టోరేజ్ చూసుకుంటే ఇది వెస్టర్న్ డిజిటల్ది M.2 స్టోరేజ్ అన్నమాట. సో స్టేటా ఉంది SSD. సో స్టేటా SSD ఎందుకు వద్దంటున్నా అంటే అట్ ప్రజెంట్ ప్రైస్ కూడా ఎక్కువ లేదు, ఒక 100-200 డిఫరెన్స్ ఉంది. అండ్ మనం తీసుకున్న మదర్ బోర్డ్ కూడా ఫ్యూచర్ ప్రూఫ్ ఉంది అనమాట. సో మదర్ బోర్డు ఎక్కడుంది, సో ఇక్కడ మదర్ బోర్డు M.2 సపోర్ట్ ఉంది, ఓకేనా. సో M.2 సపోర్ట్ ఉంటే డైరెక్ట్ అదే తీసుకోవడం బెటర్, ఫ్యూచర్ ప్రూఫ్ ఉండడానికి. ఒక 200 డిఫరెన్స్ పెద్ద ఫరక్ ఏం పడదు కాబట్టి ఇదే రికమెండ్ చేస్తున్నాను. నెక్స్ట్ చూసుకుంటే హార్డ్ డిస్క్ అనమాట. సో ఫస్ట్ హార్డ్ డిస్క్ ముందు ఒక అప్డేట్ ఏంటంటే ఇక్కడ M.2లా మనం ఆపరేటింగ్ సిస్టమ్, ఇంపార్టెంట్ సాఫ్ట్వేర్స్ అండ్ ఎడిటింగ్ సాఫ్ట్వేర్స్, చిన్న గేమ్స్ ఉంటాయి కదా, అంటే 5GB 10GB అలాంటి గేమ్స్, రెగ్యులర్గా గేమ్స్ ఇలా ఇన్స్టాల్ చేసుకొని మిగతా అవి
ఏవైతే ఫుల్గా ఉంటాయి అంటే 100 GB 200 GB అట్లా గేమ్స్ ఉంటాయి కదా. సో ఆ గేమ్స్ అనేవి మీరు హార్డ్ డిస్క్లో పెట్టుకోవచ్చు. మూవీస్ గీవీస్ అన్నీ కూడా హార్డ్ డిస్క్లో పెట్టుకోండి అనేసి అయితే నేను అడ్వైజ్ చేస్తాను అన్నమాట. సో ఎట్లా అంటే ఫర్ ఎగ్జాంపుల్ చూసుకోండి, వ్యాలరెంట్ అని ఒక గేమ్ ఉంది, అది 20 GB గేమ్ అనమాట. సో అది M.2లో పెట్టుకోవచ్చు, ఏ ప్రాబ్లం రాదు. అదే మీరు GTA 5 అనుకోండి, అది 100 GB తీసుకుంటుంది. సో దానికైతే 1 TB కావాలి. సో బెటర్ హార్డ్ డిస్క్ తీసుకో, 1 TB హార్డ్ డిస్క్ తీసుకుంటే బెటర్ అనేసి అయితే నా అడ్వైజ్ అన్నమాట. సో మిగతా మూవీస్ ఫైల్స్ అవన్నీ కూడా ఇంట్లోనే పెట్టుకోండి. నెక్స్ట్ చూసుకుంటే గాయస్, ఇవన్నీ కలిపేసుకొని పవర్ కావాలి కాబట్టి పవర్కి వచ్చేసరికి కూలర్ మాస్టర్ది 550 watts బ్రాన్స్ V2 పవర్ సప్లై రికమెండ్ చేస్తున్నాం. ఆబ్వియస్గా గ్రాఫికల్ తీసుకుంటున్నాం కాబట్టి పవర్ అనేది ఎక్కువ కన్జ్యూమ్ చేస్తుంది. సో అందుకోసమే కూలర్ మాస్టర్ది. సో మీరు అనొచ్చు, అన్న ఇంతకుముందు 450 watts ఉండే కదా, నువ్వు 550 watts ఎందుకు రికమెండ్ చేస్తున్నావు అనేసి కూడా అనొచ్చు. అంటే మనం హై లెవెల్ గ్రాఫిక్ కార్డ్ యూజ్ చేస్తున్నాం, కాంపోనెంట్స్ కూడా కొంచెం ఎక్కువనే కాబట్టి పవర్ కన్జంప్షన్ కొంచెం ఎక్కువనే యాడ్ చేస్తున్నాం అన్నమాట. సో ఇక్కడ చూసుకుంటే మనము ఇది కూలర్ మాస్టర్ది 550 watts ఉంది, 5 years వారంటీ, 80+ బ్రాన్స్ ఉంది. మీరు 450 watts కూడా తీసుకోవచ్చు, కంపల్సరీ ఏం కాదు. జస్ట్ ఏంటంటే ఫ్యూచర్ ప్రూఫ్ ఉండడానికే 550 watts అయితే నేను రికమెండ్ చేస్తున్నాను. మీరు 450 wattsతో కూడా వెళ్ళొచ్చు, ఏ ప్రాబ్లం లేదు. నెక్స్ట్ గ్రాఫిక్ కార్డ్ చూసుకుంటే ఇక్కడ కలర్ఫుల్ ఉంది, GTX 1050 Ti వేరియంట్. అమెజాన్లో, ఫ్లిప్కార్ట్లో ఎక్కడ కూడా దొరకలేదు, లోకల్ కూడా మరి దారుణంగా ఉన్నాయి. 21,000-22,000 ఉంది. AMD కంప్యూటర్స్లో 23,400 రూపీస్కి అయితే వస్తుంది అన్నమాట ఇది. సో బేసిక్ గ్రాఫిక్ కార్డ్ అనుకోవచ్చు, టిఐ వేరియంట్ అన్నమాట. కొంచెం అప్గ్రేడేషన్ అయితే అయింది గ్రాఫిక్ కార్డ్కి. సో పర్వాలేదు, బాగానే పనిచేస్తుంది స్టిల్ ఇప్పటికి కూడా. ఎందుకు ఇదే మోడల్ అన్నా అంటే ఇక్కడ రిక్వైర్మెంట్ 4 GB రిక్వైర్మెంట్ అనేసి ఉంది, అందుకోసం అనేసి. లేకపోతే ఇట్లా మీరు 1030 కూడా తీసుకోవచ్చు, 2 GB ర్యామ్ వేరియంట్ది. అది దానికి దీనికి హాఫ్ ప్రైస్ తేడా ఉంది, అది 10,000కి వస్తుంది, మీరు 13,000కి వస్తుంది అనమాట. 710 కళ్ళు మూసుకొని కూడా వద్దని చెప్పండి. నెక్స్ట్ అన్ని కలుపుకొని క్యాబినెట్ కాబట్టి యాండ్స్ ఈ స్పోర్ట్స్ ఐస్ క్యాబినెట్ అయితే మీకు ప్రొవైడ్ చేస్తున్నా. సో ఎందుకంటే ఇది ఎయిర్ ఫ్లోకి మంచిగా అనిపించింది చూడడానికి కూడా. సైడ్లో మీకు టెంపర్ గ్లాస్ ప్యానల్ వస్తుంది, లోపల చూసుకుంటే చాలా డీసెంట్గా ఉంది. కిందకి కేబుల్స్ చేసుకోవచ్చు, ఇక్కడ హార్డ్ డిస్క్ పెట్టుకోవచ్చు, ఇక్కడ మదర్ బోర్డ్ పెట్టుకోవచ్చు. అండ్ బ్యాక్ సైడ్లో మీకు ఇక్కడ ఏమంటారు మదర్ బోర్డ్ పెట్టుకుని లుక్ చూపించవచ్చు. ఇక్కడ 120mm ఫ్యాన్ సపోర్ట్ కూడా ఉందన్నమాట. పైన మీకు యాంటీ డస్ట్ ప్రొటెక్షన్ కూడా ఉంది. పైన అన్ని పోర్ట్స్ ఉన్నాయి, ఆన్, రీస్టార్ట్, మైక్రో SD పోర్ట్స్ ఉన్నాయి, USB 3.0 పోర్ట్, 2.0 పోర్ట్స్ ఉన్నాయి, అండ్ ఆడియో పోర్ట్స్ కూడా అన్నీ కూడా ఇక్కడ ఉన్నాయి పైన కూడా. అండ్ ఇక్కడ LED ఆన్ ఆఫ్ బటన్స్ కూడా ఉన్నాయి అన్నమాట. సో సేమ్ స్లీక్ డిజైన్ ఉంది అండ్ ఈ స్పోర్ట్స్ సంబంధించిన కేసు కాబట్టి నేనైతే ఇది రికమెండ్ చేస్తున్నాను అన్నమాట. సో ఓవరాల్గా ఈ PC బిల్డ్కి సంబంధించిన ప్రైస్ కాస్ట్ ఎంత అయిందనా అంటే ఇక్కడ చూసుకోవచ్చు మీరు 65,185 రూపీస్ అయిందన్నమాట. అంటే ర్యామ్ కూడా 2 సార్లు యాడ్ చేసుకున్నా, లేకపోతే ఇట్లా ఇది అరౌండ్ 62,000 ఏమో వస్తుండే. సో ఒకవేళ మీరు లోకల్గా వెళ్తే ఎంత వస్తుందని అంటే లోకల్గా వెళ్తే మీకు 60,000కి ఈ PC బిల్డ్ అయితే రెడీ అయిపోతుంది. సో 5,000 ఆన్లైన్కి ఆఫ్లైన్కి డిఫరెన్స్ ఉందన్నమాట. సో గైస్ ఈ రికమెండేషన్తో మీరు లేటెస్ట్ PC గేమ్స్ కూడా ఆడుకోవచ్చు ఏ ఇబ్బంది లేకుండా. సో ఈ PC బిల్డ్ లింక్స్ ఇవన్నీ చేయడానికి అయితే గైస్ టైం పట్టింది. ప్లీజ్ చిన్న రిక్వెస్ట్ ఏంటంటే వీడియోకి ఇట్లా నచ్చింది అనుకోండి, కంపల్సరీ లైక్ అండ్ షేర్ చేయండి అనమాట. సో అండ్ ఇంకో రిక్వెస్ట్ ఏంటంటే ఛానల్ని సబ్స్క్రైబ్ చేసుకొని బెల్ ఐకాన్ ప్రెస్ చేయండి లేటెస్ట్ టెక్ అప్డేట్స్ కోసం. ఈ వీడియో కింద నెక్స్ట్ వీడియోలో కలుసుకుందాం. అప్పటిదాకా అందరూ కూడా సేఫ్గా ఉండండి.